ޤާނޫނާ ޚިލާފަށް ބާއްވާ އިންތިޚާބެއްގަ ޕީޕީއެމްއިން ބައިވެރި ނުވާނެ ކަމަށް އެ ޕާޓީން ބުނެފި. ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓްގެ އެޖެންޓް އަބްދުﷲ އަމީން އެމްބީސީއާ ވާހަކަފުޅު ދައްކަމުން ވިދާޅުވީ، ސުޕްރީމް ކޯޓުގެ ނިންމުމަށް ބަސް ބުނެވޭނެ އެއްވެސް މިނިވަން މުއައްސަސާއެއް ނޯންނާނެ ކަމަށާ، ޤާނޫނު އަސާސީއާ މެދު ސުވާލެއް އުފެދިއްޖެ ނަމަ އޭގެ ފަހުބަސް ބުނާނީ ސުޕްރީމް ކޯޓުން ކަމަށް. އަންނަ ހޮނިހިރު ދުވަހު އިންތިޚާބް ބޭއްވުމާ ބެހޭގޮތުން އިލެކްޝަންސް ކޮމިޝަންގެ ނިންމުމެއް އޮތްކަމެއް އެނގިވަޑައިގެންފަ ނުވާކަމަށާ، ސުޕްރީމް ކޯޓުގެ އަމުރާ ޚިލާފަށް ބާއްވަން މަސައްކަތްކުރާ އިންތިޚާބެއް ސައްހަ ނުވާނެ ކަމަށާ، އެއީ ޤާނޫނީ ގޮތުން ކުށެއްކަމަށްވެސް އޭނާ ވިދާޅުވި. ރިޔާސީ އިންތިޚާބްގެ ދެ ހަފްތާއެއް ލަސްކޮށްދިނުމަށާ، ވޯޓިން ލިސްޓަކީ އިންތިޚާބްގަ ބައިވެރިވާ ހުރިހާ ކެންޑިޑޭޓުން އެއްބަސްވާ ލިސްޓަކަށް ހެދުމުގެ އަމުރެއް ނެރެދިނުމަށް ޕީޕީއެމްއިން ސުޕްރީމް ކޯޓަށް ހުށަހެޅި މައްސަލާގެ އަޑުއެހުން މިއަދު ފަށާ ނިންމާލައިފި. މި މައްސަލާގަ ވޯޓް ކަރުދާސްކޮޅު ޗާޕްކުރާއިރާ، އެ ކަރުދާސްތައް ވޯޓްލާ މަރުކަޒުތަކަށް ގެންދާއިރު، ކެންޑިޑޭޓުންނަށް ފާރަވެރިވެވޭނެ ފުރުސަތު ދިނުމަށް އިލެކްޝަންސް ކޮމިޝަންގެ މައްޗަށް އަމުރުކޮށްދިނުމަށްވެސް އެދިފައިވޭ. މިއަދުގެ އަޑުއެހުމުގަ އިލެކްޝަންސް ކޮމިޝަންގެ ވަކީލް ވާހަކަފުޅު ދައްކަމުން ޕީޕީއެމްގެ ދައުވާގަ އެދިފައިވާ އަމުރުތަކަކީ، ޤާނޫނު އަސާސީގެ މާއްދާތަކާ ޚިލާފަށް އެދިފައިވާ އަމުރުތަކެއް ކަމަށް އިލެކްޝަންސް ކޮމިޝަނުން ދެކޭ ކަމަށް ވިދާޅުވާން ފެއްޓެވުމުން، ޤާނޫނު އަސާސީއާ ޚިލާފްތޯ ނުވަތަ ނޫންތޯ ކަނޑައަޅާނީ ސުޕްރީމް ކޯޓުން ކަމަށް ވިދާޅުވެ، އެކަން އިސްލާހު ކުރުމަށް ބެންޗުން ވިދާޅުވި. ޤާނޫނު އަސާސީގަ ހުރި އުނިކަންކަން ބަލާ ސުޕްރީމް ކޯޓަށް އިސްލާހު ގެނެވޭނެ ކަމަށާ، ޤާނޫނުތަކަށް ފާރަވެރިވުމަކީ ސުޕްރީމް ކޯޓުގެ މަސްއޫލިއްޔަތުގެ ތެރޭގަ ހިމެނޭ ކަމެއް ކަމަށްވެސް ބެންޗުން ވިދާޅުވި. އަދި އިންތިޚާބް ފަސްކުރުމަށް އެ ކޯޓުން ނެރެފައިވާ އަމުރަކީ ޤާނޫނު އަސާސީއާ ޚިލާފު އަމުރެއް ކަމަށް ދެކޭ ގޮތަށް ވާހަކަ ދައްކަނީ ނަމަ، އެއީ ކޯޓްގެ ޙުރުމަތް ކެނޑުން ކަމަށް ބެލެވިދާނެ ކަމަށްވެސް ސުޕްރީމް ކޯޓުގެ ބެންޗުން އިލެކްޝަންސްގެ ވަކީލަށް އަންގާފައިވޭ. މިއަދުގެ އަޑުއެހުމުގަ ބެންޗުން އިލެކްޝަންސް ކޮމިޝަންގެ ވަކީލާ ގިނަ ސުވާލުތަކެއް ކުރިމަތިކޮށްފައިވޭ. މި މައްސަލާގަ ހިމެނޭ ދެ ފަރާތުން ދައްކާނެ އިތުރު ވާހަކަތަކެއް ނެތުމުން އަޑުއެހުންތައް މިއަދު ވަނީ ނިންމާލާފަ. ރިޔާސީ އިންތިޚާބްގެ ދެވަނަ ބުރުގަ ސައުދީ އަރަބިޔާގެ ރިޔާޒްގަ ބެހެއްޓުމަށް ހަމަޖެހިފައިވާ ވޯޓް ފޮށީގަ ހަރަކާތްތެރިވާ އޮފިޝަލުންނަށް ވިސާ ނުލިބުމުގެ ސަބަބުން އެޤައުމުގަ ވޯޓް ފޮއްޓެއް ނުބަހައްޓާ ގޮތަށް އިލެކްޝަންސް ކޮމިޝަނުން ނިންމައިފި. އެ ކޮމިޝަނުން ބުނީ ރިޔާޒްގަ ބެހެއްޓުމަށް ހަމަޖެހުނު ވޯޓް ފޮށި ކައިރީގަ ހަރަކާތްތެރިވާ އޮފިޝަލުންނަށް މިއަދު މެންދުރު 1 ޖެހުމާ ހަމަޔަށްވެސް ވިސާ ލިބިފަ ނުވާކަމަށް. އެހެންކަމުން ކުރިން ރަޖިސްޓްރީކޮށްފައިވާ ފަރާތްތަކަށް އެހެން ތަންތަނަށް ރަޖިސްޓްރީކުރުމުގެ ފުރުސަތު މިއަދުން ފެށިގެން މާދަމާގެ ނިޔަލަށް ހުޅުވާލެވިފައިވާކަމަށް. މި ފުރުސަތުގަ ރަޖިސްޓްރީވެފައިވާ ތަން ބަދަލުކުރެވޭނީ ހަމައެކަނި ރިޔާޒްގަ ބެހެއްޓުމަށް ހަމަޖެހިފައިވާ ވޯޓް ފޮއްޓަށް ވޯޓު ލުމަށް ރަޖިސްޓްރީވެފައިވާ ފަރާތްތަކަށް އެކަނި ކަމަށްވެސް އިލެކްޝަންސް ކޮމިޝަނުން ބުނޭ. އެ ކޮމިޝަނުން ބުނީ ރިޔާޒްގަ ވޯޓު ލުމަށްޓަކާ 200އަށްވުރެ ގިނަ ފަރާތުން ރަޖިސްޓްރީކޮށްފައިވާކަމަށް.